맞았는데 중간에 약간 틀리거든. 중간에 얘 왔다 갔다 하면서 틀려. 그럼 여기잖아. 아 얘는 라이드야. 얘 치지 말고 크래시를 치세요. 이거를 칠까? 이거야? 네. 아 그럼 아까 전에 라이드 치기 틀린 거 맞지? 이거 치는 줄 알았다 나. 아니 아니야? 때리는 거는 크래시야. 거의 맞아간다. 중간에 두 번째, 세 번째 마디가 틀리지. 나 지금 드럼 소리 때문에 묻혀갖고 저 메트론 소리가 안 들린다. 느려져. 하나, 둘, 셋, 넷. 맞아? 지금은 너무 빨랐어. 둘, 셋, 넷. 메트론 소리 지금 어디서 나오고 있는 거야? 이거 볼륨을 좀 높여보세요. 그게 달걸? 다 올리는 거 마스크. 그건 작은 거잖아. 아 이건 개인 연습용이라서 어. 저까지밖에 안 되네. 그 메트로노 어플 무료로 받아서 쓰는 건가? 이왕이면은 누나 어플도 좀 바꿔. 이거 반이 보이는 거. 하늘 보이는 거가? 그거 보면서 하면 조금 더 맞추기가 쉽지. 그러면 쭉 해? 해보십시오. 이거 너무 작다. 차라리 반대로 치고 가야 돼. 반주로 틀었어? 오늘은 저래 버리고 만드시면 저 반주 틀어버리고 하면 우리 합주할 때 안 맞는 거 똑같잖아. 아니 내가 이제 드럼
맞아. 그래? 나는 킥 그래도 위에 보이는 거 말고 킥이 그랬나? 나 눈 감고 들으니까 지금 잠깐 맞아. 킥 안 맞는 거 있어. 킥이 안 맞아 그냥 이게 따뜻 할때 따뜻 이런 느낌이 와. 그죠? 좀 낫죠. 어. 신발 낫지 않았어? 봐봐. 나 몰라. 그렇지 이렇게 쳐야지. 나 어떻게 쳐? 이렇게 그걸 치니까 위에 이렇게 때리져 버리니까 이렇게 쳐줘야지. 아, 이렇게 쳐야 되는데 자꾸 위에를 이렇게 치니까 소리가 작게 나다가. 그대로 때리. 이거 때릴 때도 그렇게 있어요. 오히려 3년은 아까 중간중간에 들어가는 따다다 이거는 완전 박자 정확하게 나오거든. 응. 인트로도 오히려 세게 치니까 지금 정확하게 나오고 인트로에서 살살 치니까 왔다 갔다 하는 것 같은데 세게 쳐버리고 어디 그러니까 둔두단 이거는 이제 엇박으로 가니까 발이 얼추 맞는데 둔두단 이렇게 나가는 부분이 지금 않거든. 킥이 안 맞아. 이게 어느 부분이지? 이거? 응. 이거 8분음표 두 개가 아니고 셔플 리듬이니까 이거는 응. 그러니까 나 이거 하겠다. 둔두다 해야 되는데 이렇게 해야 되는데 발이 어중간하게 셔플도 아닌 것이 8비트도 아닌 게 셔플도 아닌 게 그렇게 들어가버려. 알았어, 부분이 이거 있고 칠 때. 그 지금 요거 두다다단따 이거 지금 강약 조절이 지금 어느 정도는 들어갔는데 아마 조금 더. 앞에 거는 조금 더 살살 원곡 들어보면은 거의 안 들려. 그냥 쏘고. 아니 여차하면은 사실은 얘 안 쳐도 돼. 이제 안 돼. 몸에 그렇지. 이거 그러니까 더 살살. 더 살살. 근데 그 지금 정도로도 지금 사실 충분하긴 해. 조금 더 그리고 디테일하게 들어가자면 그렇게 하란 말이지. 필인이 지금 되게 좋아졌는데. 네, 필인 되게 좋았어. 전에보다 훨씬 나. 처음보다. 전에보다 훨씬 나은데 아까 내가 누나 연주할 때 누나 상체만 보고 있으면 막 열심히 하는 게 보여서 쏘가. 근데 눈을 감고 바테를 세니까 쏘가. 이러면 발이 안 맞아. 그러니까 원래 관객석에서는 몰라. 누나 으따드 되게 아, 양쪽에 여기만, 바뀌어 여기만. 가면서 이러고 열심히 치르고 있는데 이상해. 이거 눈 감고 자꾸 세보니까 뭐 킥이 안 맞니까. 그래서 원래 공연할 때는 연주를 하다 누가 틀리면 절대 쳐다보면 안 돼. 틀리면은 다 거기 쳐다보면 관객석에서 다 알아. 그래서 절대 틀린 사람이 있어도 쳐다보면 안 돼. 그러면 친구가 많이 쳐다보인다. 그 다음에 앞부분 어디였다? 앞쪽에서 얘도 셔플 리듬인데 약간 예? 약간 얘네나 얘네도 예. 쪽 아. 셔플 느낌이 조금 더 나고 이 셔플 리듬으로 조금 더 해라는 조금 더 거지? 뒤에가 조금 더 얘가 조금 더 뒤로 빠져야 되는데 어정쩡하게 나와. 누나 거기 한번 쳐봐봐. 계속 연결을 시켜야지. 어디가 셔플인데 지금? 나도 모르겠어. 자기가 어디가 셔플인지 모르고 치면 잖아. 여기서부터 여기까지 그래야 돼. 쳐보세요. 네. 시작. 이렇게 돼야 되는데 요거 마무리 지을 때는 얘가 조금 빨리 나오는 느낌이 있거든. 거기도 셔플 리듬인데 약간 둔, 딴, 단 이렇게 나와버리는 느낌이 있으니까 둔, 따단 이렇게. 하고 오래 떨어주란 네. 말이지. 셔플 리듬이니까 둔, 따단 이렇게 해야 되는데 드럼 스네어가 먼저 나오고 우리가 그 뒤에 리듬이 나오거든. 우리도 똑같이 들어가는 건데 거기가 그거 누나 아예 셔플로만 돼 있는 곡을 쳐본 적이 있나? 없지. 없지? 이렇게 그거 쳐본 적 없어? 그러니까 어? 재미나. 터미널? 연습에 재미나 옛날 안 했나? 아, 나는 안 쳤지. 그때 학원에 주던데. 학원에서 할 때 나는 아마 그때 안 다녔지 진짜. 내가 학원을 1년에 몇 개월 안 다니가지고. 그렇지 뭐. 라이드는 원래 이런 용도고 라이드 굴리는 용도고 크래시가 부수다는 의미다. 의미죠. 때리는 용도고. 그러니까
오늘은 칠 때 얘 치지 말고 아, 이거 이거. 연습 때리는 거는 난 무조건 이건 얘 줄 아니면 알았다. 어. 얘 아니면 얘 때리는 거 아니? 이렇게 가면 그럼 됩니다. 오늘은 어. 하고 다른 것도. 저 오더로는 거의 이제 어. 거의 그런 세세한 리듬만 그 우리 저기 합주할 누나가 때 여기 맞추는 것만 수업을 있다 그러면 하는데. 아, 저 제목 볼 때마다 움직여. 왜? 하여튼 웃긴다, 그것만 지금 어, PD는 오케이, 거의 오케이. 내가 되니까 세세한 리듬만 조금 맞춰주면 될 것 같고 그다음에 한 거, 지적한 거. 이거 좀 연습하세요. 형 그거 공연해놓고 난 뒤에 누나 셔플도 연습할 겸 오텀 립스나 재즈곡 하나 할까? 당분간 신곡하지 맙시다. 당분간 신곡하지 맙시다. 공연까지는 하기로 했잖아. 어? 공연까지는 하기로 공연은 했잖아. 드럼 악보 만들어준다 했잖아. 쉽게. 올렸잖아. 올렸어? 그때 카톡으로 다 올렸는데 드럼하고 기타하고. 나다 받았는데. 나는 못 받았지. 악보 안 좀 올랐어. 톡 좀 봐라 누나. 아니 다시 보내줄게 그거는. 뭐 어디 공연까지는 가는 할 거야? 거잖아. 일단 그것도 뭐 되는 대로 그러니까 하고. 공연은 다음 주 합주할 곡은 아니잖아. 아 다음 주는 아니지. 다음 주 그럼 공연 빼고 9곡이지. 그렇지. 9곡이지. 왜 한곡이야? 공연 빼고 9곡 회계 전회까지. 회계에서 소년회계까지? 그럼. 그러면 회계에서 소년회계 한번 해봐줘. 이거 아예 연습 못. 그 리듬은 나도 어렵다니까. 이거 곡 받아놓고 3주 쉬었잖아. 이거 지난번 합주할 때 이거 하지 않았고 한 번도 못했다고. 아니 그래 내가 이거를 내가 쳐갖고 찍어 보내줬잖아. 근데 누나가 연습할 시간이 없어. 못다 꽂았어 이거 아까. 못다 아, 이거 꽂았어. 아니 블루투스야, 블루투스야. 블루투스야? 어. 내 거이라 봐봐. 근데 이 핵에서 소년에게는 나한테도 너무 어려워. 내 채널 열어봐봐. 이거 아닌가? 맞는데. 내 채널은 내가 쳐는 거 기타 소리가 좀 크게 나올 거야. 이 채널을 내가 다운 받아서 여기 넣어놓은 것 같은데. 이거 이거 맞나? 이건 것 같은데. 같은데? 원곡 같은데? 야, 니네는 이걸 안단 말이야? 잠깐만. 아니 그걸 안 한다는 게 채널? 아니라 어. 내가 친 게 기타 소리가 좀 더 크게 들리니까. 안 한다고 하고 그걸 아는가 말이야. 아, 알지 그 원곡 어디 밸런스가 다른데. 아, 뭐, 아니 채널? 뭐 유튜브 거 틀라고? 그러니까. 아니 유튜브 거 틀라고? 채널? 그러면 유튜브를 틀어야 돼? 그러니까 그게 누나가 지금 차라리 다음 마스터링 되는 깨끗한 사운드보다 기타 소리가 훨씬 조금 더 크게 나오는 게 연주를 아, 맞춰 유튜브 틀라고 유튜브. 유튜브를 틀어야 돼? 네 유튜브 GT 거를 트세요. 내 말이 어렵나? 어. 이 누나가 전문 용어에 약하잖아. 그래. 어느 채널 나라- 이런 말 쓰지 말라고. 채널이 오디오 채널 몇 번을 어느 나라 말이 편한데? 아니 다 풀어서 이야기하라니까. 유튜브를 틀어줘야지. 또 한잔한다. 애들 가르치는 사람 맞아? 아, 그러니까 난 기본을 배우는 내 학생 중에 외국인은 없었어. 내 학생 중에 외국인은 없었어. 나 음악 학원 했을 때는 외국인도 가르쳤는데. 내가 영어권은 해봤어. 이게 아무래도 저 인도네시아 개인 같아. 뭐 제3 세계야? 일로 들어가. 일로 어, 들어가. 구독 안 돼 있나? 구독돼 있다. 거기 보면 제일 최근에 올린 것 중에 보면 있을 거야. 동영상 눌러가지고 누가 뭐 됐네. 이거? 그래. 거기 그거 맞춰갖고 적어봐. Hey yo, GTU? 안 되겠다 안 되겠다. Hey yo, GTU? 소리가 다 뭉쳐져서 나오는데 이거 맞출 수 있겠어? 한번 해봐봐. 아니 원곡보다는 이게 편할걸? 해봐. Hey yo, GTU?
누나 원곡 들어가 봐봐. 차라리 원곡 트는 게 아, 낫다. 원곡 그러니까 들어가. 소리가 다 뭉쳐졌어. 땅땅땅땅 이게 안 들리는. 그 다음에 거. 저건 어떡하지? 따뚜따 이게 어. 지금 발이 안 따라주는데. 아 저걸 바꿔야 될 것 같은데. 내가 저기 막 연주 지금 이 부분을 지금 바꿔야 될 것 같은데. 속도가 안 돼. 따뚜따. 아니 근데 이거 연습 안 했잖아. 연습하고 아니 해야지. 누나 발 움직임이 저게 안 될 것 같은데. 속도가. 왜? 할 수 있다. 누나 저 오늘 녹화한 거 나중에 봐봐봐. 녹화했나? 그거 누가 한 거 왜 녹화해? 녹화한 거 봐봐봐. 분명히 왜 녹화해 이거 살린다. 분명하다고. 아 왜 녹화해? 이 악랄한 놈. 연습 많이 한 걸로 녹화해야지. 녹화 잘 되고 있지? 아 진짜 이상한 거 어울린다 제가. 따뚜따 그 부분만 다시 해봐. 나도 아. 나도. 발이 스피드가 그까지 안 나올 것 같아서. 이거. 뭐 앞에서부터 해도 되고. 여기서. 어. 아좀 연결을 좀 하세요 계속. 알았어 다시. 자, 그럼 정확하게 얘기할게. 그 부분만 세 번 반복. 여기만. 세 번 여기만. 반복. 근데 좀 발을 좀 보려고 그래. 알았어. 누나 기존을 박자를 계속 잡고 가봐봐. 박자가 어. 98인데 감이 안. 뭐 확실해. 예비박행이. 난이 박이. 그래, 얘 박자 봐봐. 내가 줄게. 어. 어떻게? 봐봐. 둘, 셋, 넷. 안 봤잖아. 안 맞아. 일단 좀 이따 봐. 네? 다시. 안 되겠나? 바꿔야 되겠나? 킥이 이게 아니고 완전히 생으로 지금 밟고 있어가지고 스피드가 안 나올 것 같은데. 왜 발을 어떻게 밟고 있는데? 원래 명칭이 뭐가 뭐지? 맞잖아. 그 명칭이 뭡니까? 두 번 따닥 밟는 거. 더블? 네? 더블 킥도 안 하면 힘들 건데. 더블 킥 지금 하는 거 아니야? 근데 야. 안 될 것 같나? 아니 해야 되지. 그러니까. 어. 하다가 안 되면 빼지. 근데 이거 빼고 연습하면은 앞에 걸 빼야지. 딴 이렇게 되는 거지. 어디 이거? 이거. 이거 각각의 앞에 거를 빼버리는 수밖에 아. 없지. 그래도 일단은 연습을 한번 해보고 이거 거기서 템포가 완전히 다 틀어져 버리니까. 그러니까 이게 조금 누나가 그걸 맞춰야 되거든. 그러니까 리듬을 아직까지 다 속지를 못했는데 그다음에 그러니까 또 그때 니랑 하고는 연습을 못했잖아. 메인 리듬 할 때 조금만 왼발 조금만 열어주고. 야, 열어주고 이거 할 때.
나 일주일 동안 원래 연습해가지고. 두 번을 딱 쳤을 때 약간 착 하는 감기는 소리가 나야 되는데 너무 탁 소리가 나버리니까. 무슨 말인지 알겠다. 이렇게 착착착 내려오는 소리가 나야 되는데 이렇게 탁탁 부딪히는 소리가 난다. 네. 다시 한번 해봐봐. 아 이거 근데 다시 해도 못 받겠지만 그래도 어쨌든 해볼게. 연습을 안 하고 지금 니네가 있을 때 지적이라도 받아놔야 나중에 연습할 때 참고로 해가지고 연습을 할 거니까. 그래 좋겠다. 지정해 주는 사람이 있으니까. 그러니까 지금 이렇게 받아놔야 나중에 혼자 연습할 때 아 이 부분 이렇게 하라. 메트론 틀 거 맞지? 어? 메트론 틀 거 맞지? 원곡 뭐 들어가고 들으라며. 원곡 틀고 하라고. 원곡 지금 틀고 방금 해봐. 이 부분 메트론 들어가고 안 맞춰보고. 어차피 발 때문에 틀어져. 어차피 지금 안 어, 된다. 어차피 틀어져, 이것저것 지금은. 해도 지금은 연습이 안 된 상태라서 나도 안 될 걸 아는데. 안 몰란다. 그리고 누나는 지금 약점이 뭐냐면은 너무 악보에 의존하기 때문에 어. 원곡을 틀어버리면 중간에 틀어졌을 때 다시 따라잡는 연습이 필요해. 무슨 그래야 말인지 우리가 합주할 때도 가능하지. 지금 합주는 거랑 원곡이랑 편곡이야. 아니요, 이거 지금 아직 합주를 안 해본 곡입니다. 아니 3주 쉬었는데 저번에 복 받아갖고 한 번도 연습을 못 했잖아. 근데 합주한다 하잖아 이번에. 아, 한 번이라도 해보는 게 좋아. 그래. 다리? 킥이 다 엇박으로 들어가야 되는데 다 정박 들어가고 정박으로. 다 정박 들어가지. 게다가 그 앞에 요 A 파트 끝나고 B 파트로 넘어가서도 지금 정박 나오고 엇박고. 여긴 아예 대놓고 정박 들어가고 이렇게 딱 치고 나서 엇박고 그래야지. 쿵딱 아, 그래, 나도 쿵딱 아는데. 이렇게 돼야 되는데 쿵딱 쿵쿵딱 이렇게 돼버리거든. 그러니까 이거는 연습해야 되겠다. 연습해야 돼. 그러니까 조금 느리게 연습을 해야 되는데 누나 자꾸 원곡 연습 원 스피드로 연습하니까 그렇지. 알다 혼자 할 때는 느리게 느리게 할 하고? 줄 안다 이제. 오케이. 그래 해가지고 이게 손 움직임 사이에 발이 들어가니까 그 움직임을 익혀줘야 되거든. 이거는 왼손에 들어가겠네. 이게 하나는 왼손에 들어가고 하나 오른손에 들어가거든. 근데 아마 누나 치다 보면은 둘 다 오른발에 들어가요. 오른손에 들어가. 이거는 일단은 다음에 이번에 합주할 때는 아마 대충밖에 안 될 것 같다. 그러니까 전체적으로. 사실은 합주할 때 대충이라도 한번 하는 게 좋아. 그렇지. 그냥 대충 아마 될 것 같다. 네. 연습을 해가지고 가더라도 오케이. 그러면 다른 거 연습을 지금 5시 반인데 우리 나이 한 번만 더 한번 해보고. 해볼까? 그리고 은진아, 어? 다음 그 노래 할 때. 어. 땀땀땀땀땀땀 가잖아. 어. 심벌을 저쪽 때리고 이쪽 때리고 엄청 급하게 때리는 게 한 번 있던데. 어. 이거 한 개만 때릴까? 저걸 두 번. 이걸 두 번 때릴까? 이거 왔다 갔다 하지 말고. 원래 양손으로 때려야 되는 건데. 남편 때리면 따가이 되는데. 어. 근데 한 손만 잡고 하니까 이렇게 되니까. 아, 이거 원래 양손으로 따닥하는 근데 원래 심벌 저 스네어랑 뚠 따단 이렇게 가야 되는 거라서 한 번 하나 갖고 쳐야 돼. 그러니까 이렇게 쳐야지. 아마 그렇게 될 거야. 뚠 따단 이렇게 들어야 될 거야. 자, 이것도 롤리나이트 해보자. 심벌이 이렇게 치는 게 좀 오래 걸리긴 해. 우리 저 은진이한테 너무 어려운 거 시킨 거 아닙니까? 어? 네? 다 전부 다 어렵대 아니, 그러면. 우리가 이런 노래를 안 해가지고
우리 맨날 들어. 그리고 시간도 많이 안 준다. 이거 보니까 어려워 보이는 거야. 시간도 많이 안 줬다. 돌아서면 또 세 곡 들고 오는데 연습. 아 그래서 이제 내가 아까도 얘기 꺼내자마자 내가 잘랐잖아. 이제 세곡 선생님 얘는 선생님이니까 금방 하잖아. 근데 아까 그 노래 이거 몇 번 하면 이런 노래가 오히려 편할 걸. 진짜. 사실 내가 자꾸 틀리는 부분이 저 부분이거든. 어. 나도 저 부분이 지금 계속 안 맞아가지고 녹화를 못 하고 있어. 그래서 안 올라오는구나 해서. 저 부분이 계속 틀려. 나도. 이게 필링이 어려워. 한 번만 더 해보자. 씨. 그리고 누나 조금씩 빨라지거든. 빨라. 조금 노래 나오는 부분에서 조금 차분하게. 노래 나오는 부분부터 차분하게라고. 예. 이게 발이 복잡해지니까 자꾸 앞으로 나가려고 그러거든. 이 순간
조금씩 타이밍이 빨라지는데 이 노래는 누나가 빨라지면 하타 죽어. 나도 죽어. 하타 죽어. 근데 진짜 이거는 빨라지면 안 되는 노래네. 고등학교 때 나 이 노래방에서 많이 불러봐서 아는데 빨라지면 죽어. 쉬어야 되니까 최대한 이거 속도를 이게 유지해야 돼. 높은 음에서 계속 나오는 거라서 빨라지면은 보컬이 느려져도 죽어요. 죽는 거 아니야? 높은 음이 계속 있어. 내 소리 하지 말고. 말도 안 되는 하지 말고. 알았어. 그래서 속도가 빨라지면 안 되는 거네. 이게 내가 봤을 때 필링이 좋아진 이유가 어. 3주를 쉬면서 누나가 음악을 들으니까 이제 어느 부분에 필링 들어간지 아는 것 같아. 음악을 계속 안 치고 계속 들으니까 필링 더 좋아졌어? 필링 좋아졌어. 응? 필링 타이밍이 좋아. 안 그러니까, 쳐야 되네. 한 번씩 쉬었다 와야 돼. 그러니까 그게 아니고 그거야. 화가 안 돼. 이보세요. 아주머님. 네. 그게 아니고 음악을 자꾸 들으니까 그 필링이 네. 외워지니까 그런 거야? 외워진 상태에서 쳐버리니까 자연스러워지는 거예요. 예전에는 악보를 보고 악보에 의존해서 치니까 아. 타이밍도 늦고 안 맞고 봐야 하는데 되니까. 지금은 지금은 대충은 아니까 어디 음악을 듣고 어느 정도 리듬을 익숙해져. 아니까 그거대로 치니까 지금 익숙해져. 필링이 굉장히 좋아졌어요. 아, 좋아졌어. 다행이네. 누나 다음 주 합시다. 그리고 시작 타이밍이 꽤 잘 맞아요. 잘 맞았어. 네. 근데 아직도 단점은 필링의 마지막이 느려. 빨리 시작해. 빨리 써. 빨리 시작해. 마음이 급해서. 필린이다 싶으니까 이제 빨라지는 거지. 그러니까 빨리 끝내고 신발을 쳐야 되거든. 어. 그래서 그 타이밍, 그러니까 신발 시작은 맞아. 근데 항상 마지막 네 번째 박 필링이 안 맞지. 그러면 이것도 대충 이제 그거 뭐지? 합주할 정 합주를 네, 할 이거 합주할 정도는 정도 돼. 되는 거고. 괜찮아. 누나 화파라 가야 된다. 하타만 살려주면 돼. 그거는. 아, 그래도 합주를 몇 번. 너무 늦게 와가지고 얘네들이 내 시간에서. 엄청 잘하는데 어? 지금 우리 선생님들이 어. 보기에는 네가 못하는 기다. 계속 지적받고 있다. 아 근데 지금 이럴 때 잠깐 보고 막 해줘야. 맞아. 합주 때는 이제 아니 아무 소리 내가 안 하거든. 멘탈이 강하니까 얘네들이랑 같이 하지 멘탈 약하면 같이 못한다 나밖에 못한 맞아. 내뭘 한다니까 아, 우리 팀은 아무 노력한 사람이 없기 때문에. 없지 잘한다 이러잖아 내가 멘탈이 진짜 갑인 것 같아 야들이 막 이렇게 막 뭐래도 그래서 뽑았어. 뭘 모르네. 누나 팀 안 나가고 있잖아. 내가 깍붙어 있으려고 버티고 있잖아. 좋은 팀에 갔다. 어? 진짜 선생님들만 있는 팀. 많이 배울 수 있어서 좋지 뭐라도 그러면 내가 그러면 다른 거는 아까 그 부분은 왜 나도 도저히 못 맞추겠던데. 우리끼리 그 부분만 돌려보자 나중에. 자꾸 원곡 갖고 그러지 말고 합주 때 형이 힘들다는 그 부분만 가지고. 아니 이게 계속 8분음표 엇박으로 가는데 어. 필링이 8분음표 엇박에 다 들어가는 게 아니거든. 어. 그러니까 못 맞추겠어. 아니 그럼 그거를 나중에 통일시켜 버리면 되잖아. 우리끼리 맞춰야 만들어버릴까? 만들어 버려서. 그치? 오케이. 아예 맞구나. 찐따가 안 나게 그렇게 맞아. 하는 오케이, 게. 오케이. 깔끔한 게 제일 좋다 그치. 어. 이랬다 저랬다 해가지고 맞아. 나 그게 나중에 너무 쉬워서 할 수 뭐 하자 이 정도면 모르겠는데 알았어. 지금 그것 때문에 헷갈릴 것 맞아, 같으면 맞아. 다 같이 버터 좋다. 그러면 다음에 합주 또- 때 그 부분만 따로 돌리고 그럼 다음 합주 어떻게 할 거야? 여기서 써도 되면은 차라리 누나도 이 드럼에 익숙하고 트라이톤 저거 코르그 있는데 다윤이도 차라리 저게 낫지 않아? 여기 여기 좀 하면 써도 편하지. 되겠습니까? 그렇지. 저희가. 아니 그런데 이제 그냥 한 번 할 때 우리는 합주를 많이 안 하니까 한 달에 한 2번 해. 그러니까 우리가 4번 할 때 10만 원을 냈으니까.